그날 밤 12시가 조금 넘었을 때였습니다. 옆집에서 쿵 하는 소리가 들렸습니다. 무언가 무거운 것이 바닥에 떨어지는 소리, 이어서 신음소리. 나는 현관문을 열고 5층 복도로 나갔습니다. 한도윤 씨 집 문 앞에 섰습니다. 초인종을 눌렀습니다. 한참 후 문이 열렸습니다. 박영란 씨였습니다. 그녀의 얼굴은 창백했고 머리카락이 흐트러져 있었습니다. 그녀는 아무 일도 아니라고 했습니다. 남편이 어지러워서 넘어졌을 뿐이라고. 하지만 그녀의 눈빛에는 분명한 두려움이 있었습니다. 문이 닫혔습니다. 그날부터 나는 알았습니다. 저 집에서 무언가 잘못되고 있다는 것을.